އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ޝަވިޔަނި ފޭދޫއިން މަރުޙަބާ ދެންނެވުމުގެ ކަންތައް ކުރިއަށްދާ މަންޒަރު ވަގުތުން ގެނެސްދޭނަން. އެއަށްފަހުގަ ފޭދޫގަ މި ސަރުކާރުން ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އޮންނާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ވެސް ގެނެސްދޭނަން. އަދި އެއަށްފަހު ފޭދޫގެ ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. އަދި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، އެ ރަށެއްގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަން ސަރުކާރުން ނިންމަވާފައިވާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާ ކުރައްވާ، އަދި ކުރިއަށް އޮތް ތަނުގަ އެ ރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދިއުމަށް ނިންމަވާފައިވާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ވެސް އެމަނިކުފާނު ހިއްސާ ކުރައްވަމުން ގެންދަވަނީ. އަދި މީގެ އިތުރުން ހަމަ ބައެއް މަޝްރޫއުތައް މި ބާއްވާ ބައްދަލުވުންތަކުގެ ތެރެއިން ވެސް މި ބައެއް ކުންފުނިތަކާ ހަވާލު ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ތަފާތު އެކި ދާއިރާއިން މަޝްރޫއުތައް، ހާއްސަކޮށް ސިއްހީ ދާއިރާއިންނާ ކުޅިވަރުގެ ދާއިރާއިން އަދި ހަމަ މި އުމްރާނީ ތަރައްގީގެ ދާއިރާއިން ތަފާތު އެކި މަޝްރޫއުތައް މި ސަރުކާރު ހިއްސާވާ އެކި ކުންފުނިތަކާ ހަވާލު ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިއާ ހިސާބުން ޝަވިޔަނި ފޭދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ވަފީގާ ހާމިދާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދަކީ ދެވަނަ ދުވަސް. އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ މި ފެއްޓެވި ދަތުރުފުޅުގަ އިއްޔެ ހަތަރު ރަށަކަށް ވަޑައިގެންނެވި. އަދި މިއަދުވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހަތަރު ރަށަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ މި ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ޝަވިޔަނި ފޭދޫއަށް. އެއަށްފަހު މި އަތޮޅުގެ އިތުރު ތިން ރަށަކަށް ވެސް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތަށް ބަލާލާއިރުގަ ފޭދޫގެ އިތުރަށް ޝަވިޔަނި ފީވައް، ފޯކައިދޫ އަދި ކޮމަންޑޫއަށް ވެސް މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އެއީ މިއަދު އެމަނިކުފާނު ވަޑައިގަންނަވާނެ ހަތަރު ރަށް، މި ހަތަރު ރަށަކީ. ރައީސްގެ މި ދަތުރުފުޅަކީ ޝަވިޔަނި އަތޮޅުގެ 14 ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ދައުލަތުގެ ވަޒީރުން ބައިވެރިވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި ފޭދޫއަށް ކުރައްވާ ދަތުރުފުޅުގަ މިހާރު އެމަނިކުފާނު މި ދަތުރުކުރަމުން ގެންދެވި ލޯންޗުކޮޅު މިވަނީ ފޭދޫއަށް ބަނދަރު ކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. މިރަށުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ރަށުގެ ގިނަ އަދަދެއްގެ ބަޔަކު ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. އާދެ، ފޭދޫއަށް ބަލާލާއިރުގަ ފޭދޫގަ ރަޖިސްޓަރ ކޮށްފައިވާ އާބާދީ 365ގަ އުޅޭއިރުގަ މިރަށުގަ ދިރިއުޅެމުންދާ އާބާދީއަކީ 900 މީހުން. ދެން ރަށުގެ ތަރައްގީއަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭ އިރުގަ ހާއްސަ ގޮތެއްގަ ރަށުގެ ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތަކެއް ނުވަތަ ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ ރަށުގަ މި ފަށާފަ ހުރި މަޝްރޫއުތައް ނިންމުމުގެ މަސައްކަތަކީ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ އެއް ކަންތައް. ހާއްސަ ގޮތެއްގަ ރަށުގެ ފެނާ ނަރުދަމާގެ ނިޒާމް، އެ މަސައްކަތްތައް ނިންމުމަށް ރަށުގެ ރައްޔިތުން އެދޭކަން ފާހަގަކޮށްލެވޭ. މިރަށުގެ ރައްޔިތުން ދިރިއުޅުމަށް ކުރާ ނުވަތަ އާމްދަނީ ހޯދުމަށް ކުރާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، އިމާރާތްކުރުމުގެ ސިނާއަތުގަ މަސައްކަތް ކުރާ ނުވަތަ ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރާ ފަރާތްތަކާ އަދި މީގެ އިތުރަށް މަސްވެރިކަމާ ފަންގި ވިނުން މި ކަންތައްތަކީ އާއްމު ގޮތެއްގަ މިރަށުގެ ރައްޔިތުން މި އާމްދަނީ ހޯދުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތައްކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މި މުހިއްމު މަޝްރޫއުތަކެއް ފެށުން ނުވަތަ އެއްބަސްވުންތައް ގާއިމްކުރަން ހިމެނޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ޝަވިޔަނި ފޭދޫއަށް ފައިބާ ވަޑައިގެންފަ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ފޭދޫގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. އެހެން ރަށްރަށެކޭ ވެސް އެއްގޮތަށް މިރަށުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ކައުންސިލަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރައްވާނެ. އަދި ހާއްސަ ގޮތެއްގަ ރައްޔިތުންނާ މި ބާއްވާ ބައްދަލު ކުރެއްވުން، މި ބައްދަލު ކުރެއްވުމަކީ ވެސް ރަށުގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ބައްދަލު ކުރެއްވުންތަކަކަށް އެބަވޭ. ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ކުރިއަށް ގެންދަވަން ނިންމާފަ ހުރި މަޝްރޫއުތަކުގެ މައުލޫމާތުތައް ހިއްސާ ކުރައްވަމުން ރައްޔިތުންނަށް. އެގޮތަށް ބަލާލާއިރު އަޅުގަނޑުމެން މިދިޔަ މި ރަށްތަކުގަ ވެސް ހަމަ މިފަދަ މުހިއްމު ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު ހިއްސާ ކުރައްވާފަ އެބަވޭ. އެގޮތަށް ބަލާލާއިރުގަ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން ކުރިއަށް ގެންދާނެ މަޝްރޫއުތައް ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ވަޒީރު މެދުވެރިކޮށްވެސް މި މައުލޫމާތުތައް ހިއްސާކުރަމުން އެބަ ދަން. އަޅުމެން މިގަޑީގަވެސް ހަމަ މަސައްކަތް ކުރަމުން ދާނީ މި ވަޒީރު މެދުވެރިކޮށް މި ރައީސްގެ ދަތުރުފުޅާ ގުޅޭ ގޮތުން މި މުހިއްމު ވާހަކަފުޅުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލެވޭތޯ. އަޅުމެން މީގެ ކުރިން އަޅުމެން ވަޒީރު އާދަމް ޝަރީފް އުމަރު މެދުވެރިކޮށްވެސް މި މައުލޫމާތުތައް ހިއްސާކޮށްފަ ވާނެ. ހަމަ މިހާ ހިސާބުން މަސައްކަތް ކޮށްލާނަން މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު ޝިޔާމް މެދުވެރިކޮށް މި ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަދި ވަޒީރު، މި ރައީސްގެ މި ދަތުރުފުޅަކީ ހަމަ އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ކަންތައްތަކެއް ގެނުވާ، އަދި އުއްމީދީ ދަތުރުފުޅުތަކަށް އެބަވޭ. ކިހިނެއްތޯ ރައީސްގެ މި ދަތުރުފުޅު ހާއްސަ ގޮތެއްގަ ޝަވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅު ފާހަގަކުރައްވާނީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ތި ވިދާޅުވިހެން ރައީސްގެ މި އަތޮޅުތެރޭ މި ރައްޔިތުން ގާތަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ ރައްޔިތުން ވަރަށް ބޮޑަށް މި ވަރަށް ބޮޑަށް ހަގީގަތުގަ ބަލައިގަންނަ ދަތުރުތަކެއް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާއަކު މީގެ ކުރިން އެމަނިކުފާނުގެ ޒައާމަތެއްގަ ފުރަތަމަ ދެ އަހަރު އިނގޭތޯ ދުވަސް ގާތްގަނޑަކަށް ހަމަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަށް ދެ ފަހަރަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އަދި ކެމްޕޭނާ އެކީގަ ތިން ފަހަރަށް. މިއަދު މި ހުންނެވި ރައީސަކީ ވަރަށް ރައްޔިތުންނާ ރައްޓެހި، ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ ރައީސެއްކަން މީގެން މި ދޭހަކޮށްދޭ. ދިވެހިރާއްޖޭގެ ވެރިކަންތަކުގަ ހަގީގަތުގަ މި ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ރައްޔިތުންނާ ދުރުން ވެރިކަން ކުރެއްވުން އިނގޭތޯ. ރައްޔިތުންގެ އިހުސާސްތައް ނޭނގި، ރައްޔިތުން ކަންކަމާ ދޭތެރޭގަ ދެކޭ ގޮތް އެނގިވަޑާ ހަގީގަތުގަ ގަންނަވަންވާ ވަރަށް އެނގިވަޑާ ނުގެން ވެރިކަން ކުރެއްވޭތީވެ އަސްލުގަ ރައްޔިތުން ބޭނުންފުޅު ނުވާ ގޮތަށް ކަންތައްތައް ކުރިއަށް ދަނީ އިނގޭތޯ. މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މިސާލަކަށް ވަރަށް ކުދި ކުދި ކަންތައްތައް އެބަހުރި އިނގޭތޯ. މިސާލަކަށް ބިލެއްފަހީގެ ނެރުގަ އެ ދިމާވާ ކަންތައް. އެތައް އަހަރެއް ވެއްޖެ އެ މައްސަލަ އެގޮތުގަ ހަމަ ހައްލެއް ނުލިބި އޮންނަތާ. ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ މައްސަލަ ހައްލު ކުރެވުނު އެއްވެސް ސަރުކާރެއް ނެތް. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް ވަޑައި އެ ވާހަކަތައް އޮޅުން ފިލުއްވާ. ދެން އެ ކުރައްވާ މަސައްކަތުގަ ނަތީޖާއަކަށް ވެގެންދާނީ އެ މައްސަލަ އެއްކޮށް ހައްލުވެގެން ދިޔުން. އެކަން އެކަންޏެއް ނޫން، ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހިރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަ އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް އަސާސީ ޚިދުމަތެއް. އެހެންނަމަވެސް، ވަރަށް ގިނަ ރަށްރަށް މަޙްރޫމްވެފަ މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގެންނެވިއިރުގަ. މިސާލަކަށް އޭޓީއެމް. އޭޓީއެމްގެ ޚިދުމަތުގެ ވާހަކަ މި އަޅުމެން ސިޔާސީ މީހުންގެ ދައްކާއިރުގަ ވަކިން ހާއްސަކޮށް އަޅުމެންނާ ވާދަވެރިންގެ ވާހަކަތައް މި ހުންނަނީ ވަރަށް ދެރަވަރުކޮށް، ރައްޔިތުންނާ ދޭތެރޭގަ އަސްލުގަ ވަރަށް ދެރަކޮށް މި ހުންނަނީ. މިސާލަކަށް އަޅުމެން އޭޓީއެމްގެ ވާހަކަ ދައްކާތީ އަދި ވަކިން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އޭޓީއެމް ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއް ގާއިމް ކުރައްވަމުން ގެންދަވާ ގެންދެވުމަށް އެބޭފުޅުން ވަރަށް ބޮޑަށް އެބަ މި ސިޔާސީ ގޮތުން އެބަ އެކި ކަހަލަ މި ބަސްތައް އެބަ ރައްދު ކުރޭ. އެކަމަކު އެއީ ރައްޔިތުންނަށް ރައްދު ކުރެވޭ ބަސްތަކެއް ގޮތުގަ އަޅުގަނޑަށް މި ފެންނަނީ. ރައްޔިތުންނާ ގާތަށް އެބޭފުޅުން ވެސް ވަޑައިގަތީމަ އެނގިވަޑައިގަންނަވާނެ ހަގީގަތުގަ ރައްޔިތުން މި ކަންކަމަށް ބޭނުންވެފަ ތިބި މިންވަރު. އިނގޭތޯ، ރައްޔިތުން އޭޓީއެމްގެ ޚިދުމަތް ހޯދުމަށްޓަކާ ނޫނިއްޔާމު ފައިސާ ގެންގުޅޭ ފައިސާ ޖަމާކޮށް ނެގުމަށްޓަކާ އެ ނަންގަވާ ރިސްކު ހަގީގަތުގަ. އިނގޭތޯ، ނޫނިއްޔާމު އެހެން މީހެއްގެ އަތަށް ދީގެން އެ ފައިސާ ޖަމާކޮށް ނޫނިއްޔާމު ބޮޑު ދަތުރެއް ހަދާ ހަރަދުތަކެއް ކޮށްގެން ގޮސް އެ ފައިސާ ޖަމާ ކުރުމާ ނެގުމާ މި ވަރަށް ބޮޑެތި ތަކްލީފްތައް މި ހުންނަނީ ހަގީގަތުގަ. އިނގޭތޯ، އެހެންވީމަ މި އަޅުމެންނަށް މި ފެންނަނީ ހަމަ ކޮންމެ ރައްޔިތަކާ ވެސް ވަރަށް ގާތުން ރައީސް އެ ރައްޔިތެއްގެ އަޑު އައްސަވާތަން. އިނގޭތޯ، ކުޑަކުއްޖެއް ބޮޑު މީހެއް އެގޮތަށް ނުބައްލަވާ. އެކަލަ ހުންނާނެ ދެއްތޯ ގައުމެއްގެ ރައީސަށް އަމިއްލަ ރައްޔިތަކު ތިމަންނަ ވޯޓު ލައިގެން ނޫނިއްޔާމު ދިވެހި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ތަމްސީލް ކުރައްވާ ވެރިއެއްގެ ގޮތުގަ ހުންނަވާ ބޭފުޅަކާ ސީދާ ހިއްސާ ކުރައްވަން ބޭނުންފުޅުވާ ކަންތައްތަކެއް ހުންނާނެ. އެހެންވީމަ މި ފުރުސަތު މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޒައާމަތުގަ ވަރަށް ގިނައިން ލިބިގެން މިދަނީ އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ ޔަގީން މިތަނުގަ މި ސަފުގަ މި ތިއްބެވި ބޭފުޅުންނަށް ވެސް ރައީސްގެ ޒައާމަތުގަ ދެވަނަ ފަހަރަށް މަދުވެގެން ދެވަނަ ފަހަރަށް އެ ސަލާން ކުރައްވާ އެބޭފުޅުންނާ އެކީގަ ވަގުތު ހޭދަ ކުރައްވަނީ. އެހެންވީމަ އެއްފަހަރު ވިދާޅުވާ ކަމެއް ދެވަނަ ފަހަރަށް އަނެއްކާ އައިސް އެކަން ވޭތޯ، ވެއްޖެތޯ، ކިހާ ހިސާބެއްގަތޯ އެކަންތައް މިއޮތީ. މި ކޮންވަސޭޝަން ރައްޔިތުންނާ އެކީގަ އެބަ ދޭ އިނގޭތޯ. މީކަންނޭނގެ އަސްލު ހަގީގަތުގަ ރައްޔިތުންގެ ވެރިއެއްގެ ފަރާތުން ރައްޔިތުން އަސްލު ބޭނުންވާނެ އެ ކަންތަކީ. ޝަވިޔަނި އަތޮޅުގެ 14 ރަށެއް އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ އިނގޭތޯ. މި އިއްޔެވެސް ހަތަރު ރަށަށް، މިއަދުވެސް ހަތަރު ރަށަށް، އެގޮތުން މާދަމާވެސް ހަތަރު ރަށަށް. ދެން ހަމަ މުޅި ޝަވިޔަނި އަތޮޅު ނިންމާލާ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ހަމަ ޝަވިޔަނި އަތޮޅަށް އެމަނިކުފާނު މިގޮތަށް ރައީސްކަމުގަ ކުރައްވާ ދެވަނަ ދަތުރުފުޅު މި އިނގޭތޯ. ރަށްރަށުގަ ހުރި ކަންތައްތައް ފެށިފަ ހުރީ ކިހާ ހިސާބެއްގަ، ނުފެށި ހުރީ ކީއްވެގެންތޯ؟ ކޮން ކަމެއްތޯ މިހާރު މީގެ އެއް އަހަރު ކުރިން ރައްޔިތުންނަށް މުހިއްމުވި ކަންތައް ފަހަރުގަ މިއަދު މުހިއްމު ނުވެދާނެ. މިހާރު ކޮން ކަމެއްތޯ މުހިއްމީ، އިތުރަށް ކޮން ކަމެއްތޯ ކޮށްދޭނީ. އެހެންވީމަ ވަރަށް މުހިއްމު ދަތުރުފުޅުތަކެއް ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން މި ކުރައްވަނީ. އިނގޭތޯ؟ އަދި އަޅުމެން މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ޝަވިޔަނި ފޭދޫއަށް ވަޑައިގަތުން. ކުރިއަށް މިރަށުގަ މުހިއްމު މަޝްރޫޢެއްގެ ފެށުން އެބައޮތް. އަދި ހަމަ މިއާއެކީގަ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުކުރެއްވުން އެބައޮތް. މި ބައްދަލުކުރުމުގަ މުހިއްމު މަޝްރޫޢުތަކުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރުން ކުރިއަށް ދާނެ. އެހެންކަމަށް ވުމާއެކީގަ އެ ބައްދަލުވުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އަދި މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުވެސް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތު ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ފޭދޫއަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދިޔަ މަންޒަރު. ފޭދޫއިން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާ ދަންނަވާފައިވާއިރުގަ މީ މިއަދު އެމަނިކުފާނުގެ ފުރަތަމަ މަންޒިލް. އެއަށްފަހުގަ އެމަނިކުފާނު މިއަދު ފީވަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ފޯކައިދޫއާ ކޮމަންޑޫއަށްވެސް މިއަދު އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. މި ދަތުރުފުޅަކީ މި ޝަވިޔަނި އަތޮޅުގެ 14 ރަށަކަށް ވަޑައިގެންނެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން ޝަވިޔަނި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ރަށްތަކަކީ ކަނޑިތީމު، ނޫމަރާ، ގޮއިދޫ، ފޭދޫ، ފީވައް، ބިލެއްފަހި، ފޯކައިދޫ، މިލަންދޫ، ނަރުދޫ، މަރޮށި، ޅައިމަގު، ފުނަދޫ، ކޮމަންޑޫ އަދި މާއުނގޫދޫ. މި ހުރިހާ ރަށަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވުމުގެ ކުރިން، ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމުގެ ކުރިން އެމަނިކުފާނު ވަނީ ރައްޔިތުން ގާތަށް ކޮންމެ މި އެއް ދައުރުގެ ތެރޭގަ މަދުވެގެން ދެ ފަހަރު ވަޑައިގަންނަވާނެ ކަމަށް ވިދާޅުވެފަ. އެގޮތުން ކޮންމެ ރަށަކަށް ދެ ފަހަރު ޒިޔާރަތް ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އެކަމު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމާއެކުގަ އެ މަސައްކަތް އެމަނިކުފާނު ފެއްޓެވި. އެގޮތުން މިދިޔަ އަހަރުވެސް އެމަނިކުފާނު ވަނީ ރާއްޖޭގެ ގިނަ ރަށްތަކަށް ވަޑައިގެންފަ. އަދި ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ ވެސް ބައްދަލު ކުރެއްވި. މި ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވުމުގެ ތެރެއިން ކައުންސިލްތަކުން ވަނީ ރަށްރަށުގަ މި ހުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން މި ރައީސާ މައުލޫމާތު ހިއްސާ ކުރައްވާފަ. އެގޮތުން ކައުންސިލްތަކަށް މި ދިމާވާ ދަތިތަކާ، ރައްޔިތުންނަށް ދިމާވާ ދަތިތަކާ، އެ ރަށެއްގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ އެ ރަށަކުން ބޭނުންވާ ކަންތައްތައް ރައީސާ ހިއްސާ ކުރެއްވި. އެއާ ގުޅިގެން ތަފާތު އެކި މަޝްރޫޢުތައް މިހާރު ފެށިގެން ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ ވެސް މި ފާހަގަކޮށްލެވޭ މަޝްރޫޢުތަކެއް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް އެޅުއްވުމަށްޓަކާ މި ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ރަށްރަށުގަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ބާއްވާއިރުގަ މި މަޝްރޫޢުތައް ވެގެން ދާނީ އެ ރަށެއްގެ ރައްޔިތުންގެ ދުޅަހެޔޮ ސިއްހަތަކަށް ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވެނީ. އެގޮތުން މިފަދަ ތަންތަން ގާއިމްކުރެވުމުގެ ސަބަބުން ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކުރެވި، އެ ރަށެއްގެ ރައްޔިތުންނަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ކަސްރަތު ކުރުމާ އަދި އެނޫންވެސް ތަފާތު އެކި ކަންތައްތަކަށް މި ބޭނުންވާ މި ވަސީލަތްތައް ގާއިމްކުރެވިގެން މި ދަނީ. އަދި މީގެ އިތުރު ހަމަ ކުޅިވަރުގެ ތަފާތު އެކި ދާއިރާތަކުން ކުރިއަރައިގެން ދާން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އެ ފުރުސަތުތައް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކުގެ ސަބަބުން ލިބިގެން އެބަދޭ. އޭގެ އިތުރުން ވެސް ހަމަ މި ކުޅިވަރުގެ ދާއިރާ އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުޅިވަރު ވަސީލަތްތައް އިތުރަށް ތަރައްގީ ކުރުމަށް އިތުރު ވަސީލަތްތައް ގާއިމް ކުރުމަށް ވެސް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މިހާރު ހުރި ކުޅިވަރުގެ ވަސީލަތްތަކަކީ އެއީ ދުވަސްވެފާ ވަސީލަތްތައް ކަމަށް ވާތީވެ، ވަސީލަތްތައް އާކުރުމުގެ މަސައްކަތްތަކާ އަދި މީގެ އިތުރުން ހަމަ މި އާ ޚިދުމަތްތައް ފެށުމުގެ މަސައްކަތްތައް ވެސް މި ދައުރުގެ ތެރޭގަ ކުރިއަށް ދާނެ ކަމަށް ކުޅިވަރާ ބެހޭ ވަޒީރު ވަނީ ވިދާޅުވެފަ. ދެންމެ ހަމަ ތިބޭފުޅުންނަށް މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު ވެސް ވިދާޅުވެފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ މުހިއްމުކަން އެއީ މި ދަތުރުފުޅާ ގުޅިގެން މި ދަތުރުފުޅުގައި އެމަނިކުފާނު ފައްޓަވާ ދެއްވާ ބައެއް މަޝްރޫޢުތަކާ އަދި މީގެ އިތުރުން ޚާއްޞަކޮށް ކޮންމެ ރަށެއްގަ ވެސް ބީއެމްއެލް އޭޓީއެމް ގާއިމް ކުރުމަކީ އެމަނިކުފާނުގެ މުހިއްމު ވައުދުފުޅަކަށް ވާއިރުގަ، އެ ވައުދު ފުއްދެވުމަށްޓަކާ މި ކުރިއަށް ގެންދަވާ މި މަސައްކަތްތަކުގެ ދަށުން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ މި ބީއެމްއެލް އޭޓީއެމްތައް ހުޅުއްވާ ދެއްވާ. މީގެ ސަބަބުން މި ބައެއް ފަރާތްތަކުން މި އެކަމުގަ މި އެކަމާ ދެކޮޅަށް ވާހަކަ ދެއްކި ނަމަވެސް، އެއީ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ގޮތުގަ މި ސަރުކާރުން ސިފަކުރައްވަނީ. ވަޒީރު ވެސް ސިފަކުރައްވާފަ ވަނީ އެކަންތައްތައް އެނގޭނީ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވީމަކަން، އެ ރައްޔިތުން ވަރަށް ގިނަ އެދެމުން އަންނަ ކަންތައްތައް ގޮތުގަ މި ވަޒީރު ވެސް ސިފަކުރެއްވީ. މިފަދަ ތަފާތު އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަކީ އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވެގެން ކުރިއަށް ގެންދާ މަޝްރޫޢުތައް ގޮތުގަ ވަޒީރު ވެސް ސިފަކުރެއްވީ. ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވިދާޅުވެފަ ވަނީ އެމަނިކުފާނު މި ކޮންމެ ރަށެއްގެ ވެސް މަޝްރޫއު ކުރިއަށް ގެންދަވާނީ އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަމަށް. އެގޮތުން ހަމަ މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ އެމަނިކުފާނު މި ވަޑައިގެންނެވި ބައެއް ރަށްތަކުގަ ރައްޔިތުން އެ ރަށެއްގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއަކާ ގުޅިގެން ހުރި ކަންބޮޑުވުންތައް އެމަނިކުފާނާ ހިއްސާ ކުރައްވާ، އެ މަޝްރޫއެއް ކުރިއަށް ގެންދަން ބޭނުން ވަނީ ވަކި ގޮތަކަށްކަން އެމަނިކުފާނާ ހިއްސާ ކުރެއްވުމުން އެ ގޮތަކަށް ބަދަލުތައް ގެންނަވާފަވާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ހަމަ މި އެމަނިކުފާނު ވިދާޅުވެފަ ވަނީ އެ ރަށެއްގަ ކޮންމެ މަޝްރޫއެއް ކުރިއަށް ގެންދިޔަ ނަމަވެސް، ރަށުގެ ރައްޔިތުންގެ ޚިޔާލު އެކަމެއްގަ މި ހިމަނުއްވާނެ ކަމަށް އަދި ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް މަޝްރޫއު ކުރިއަށް ގެންދަވަން މި މަސައްކަތް ކުރައްވާނެ ކަމަށް ވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ މި ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ހަމަ ބައިވެރިވެވަޑައިގަންނަވާ. ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، އެ ރަށެއްގަ ހުރި ކަންތައްތަކާ ގުޅޭގޮތުން މި ކުރިއަށް ގެންދެވޭނެ މަޝްރޫއުތަކާ އަދި މިހާރު ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް ކައުންސިލްތަކާ އަދި ރައްޔިތުންނާ ހިއްސާ ކުރެވުމަށް އެންމެ ފަސޭހައިން އެ މައުލޫމާތު ހިއްސާ ކުރެވޭނީ ވަޒީރުން މެދުވެރިކޮށް ކަމަށްވާތީވެ، ވަޒީރުން ވެސް މި ދަތުރުފުޅުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މީގެ އިތުރުން ހަމަ އެކި ކުންފުނިތަކުގެ އިސްވެރިން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެކި ރަށްރަށުގަ މި ތަފާތު އެކި މަޝްރޫއުތައް ފެއްޓުމުގެ އިތުރުން އެކި މަޝްރޫއުތައް ހަވާލުކުރައްވާ ކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން މި މަގުހެދުމުގެ މަޝްރޫއުތަކަކީ ވެސް މި ފާހަގަކުރެވޭ މަޝްރޫއުތަކެއް. މި މަގުހެދުމަކީ މި އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް އެ މަޝްރޫއު ވެސް ކުރިއަށް ގެންދެވުމަށް އެމަނިކުފާނު އިސްކަން ދެއްވާކަން އަޅުގަނޑުމެންނަށް މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ މި ފެނިގެން ގޮސްފަ ވަނީ. އެގޮތުން ހަމަ ބައެއް ރަށްރަށުގެ ރައްޔިތުން އެ މަގު ހެދުމަށް ތާރު އެޅުމުގެ ބަދަލުގަ އެ މަގު ޒަމާނީ ފެންވަރަށް އެހެން ގޮތަކަށް ތަރައްގީ ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެ ފުރުސަތު ވެސް ސަރުކާރުން ދެއްވަމުން ގެންދަވާކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ މި ވަނީ. މި ދަތުރުފުޅުގެ ތެރެއިން، މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމަށްޓަކާ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ބައްލަވާލެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ ކުރިން އެމަނިކުފާނު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރައްވާ. އެއީ އޭރުން އެ ރަށެއްގަ މި ހުންނަ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތުތައް އަދި ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ކައުންސިލްތަކަށް އެމަނިކުފާނާ ހިއްސާ ކުރެއްވުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. އަދި އެއާއެކުގަ އެ ރަށެއްގަ ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫއުތަކާ އަދި ރައްޔިތުންގެ ހުންނަ ކަންބޮޑުވުންތަކާ އެ ބޭނުންވާ ކަންތައްތައް ކުރިއަށް ގެންދިއުމުގަ ސަރުކާރުގެ ތަސައްވުރު މި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެމަނިކުފާނު ހާމަކުރައްވަމުން ގެންދަވަނީ. އެގޮތުން ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ މި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ތަރައްގީގެ ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ދެ އަހަރު ވެގެން ދާނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ކުރިއަށް ދާނެ ދެ އަހަރުގެ ގޮތުގަ އެމަނިކުފާނު ވިދާޅުވެފަ ވަނީ. އަދި މި މަޝްރޫއުތައް ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާނީ މި މަޝްރޫއުތައް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަމާއެކުގަ ކަމަށް ވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެއީ މި ފާއިތުވެދިޔަ މި ބައެއް ވެރިކަންތަކުގަ މި ބައެއް މަޝްރޫއުތައް ފެށިގެން ރަށްރަށުގަ ކުރިއަށް ދިޔަ ނަމަވެސް، އެ މަޝްރޫއުތައް ހުއްޓިފަ މި ހުންނަނީ. އާ ސަރުކާރެއް މި އަންނަންވާއިރަށް ބައެއް މަޝްރޫއުތައް ހުއްޓިފަ ހުންނަ ކަމަށް ފާހަގަކޮށްލެވޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ ވެސް ބައެއް ރަށްރަށުގަ ކުރިއަށް ގެންދަން ފަށާފަ ހުރި ބައެއް މަޝްރޫއުތައް ހުރީ ހުއްޓިފަ. އެއީ އެ ތަފާތު އެކި ސަބަބުތަކާ ހުރެ މި މަޝްރޫއުތައް ހުއްޓިފަ ހުރިއިރުގަ ސަރުކާރުން ގެންދަވަނީ އެ މަޝްރޫއުތައް ހުއްޓިފަ ހުރި ސަބަބުތައް ދެނެގަނެ އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވަމުން. އެގޮތުން ބައެއް މަޝްރޫއުތައް ކޮންޓްރެކްޓަރުގެ ސަބަބުން މި މަޑުޖެހިފަ ހުންނައިރުގަ އެ ކޮންޓްރެކްޓަރ ބަދަލުކުރުމުގެ މަސައްކަތްތައް ވެސް ސަރުކާރުން ހަމަ ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ ގިނަ މަޝްރޫއުތައް ސަރުކާރު ކުންފުނިތަކާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދަވާކަން ވެސް ފާހަގަކުރެވޭ. މި މަޝްރޫއުތައް ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކުރައްވާއިރުގަ މި މަޝްރޫއުތައް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަން އެ ކުންފުނިތަކުން ވެސް ދެއްވާ. މިގޮތަށް ހަމަ މި ފޭދޫގަ މި ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިގެން ތި ދަނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. މި ރަށުގެ ރައްޔިތުންގެ މި ކުރިމަގަށް އަދި ރައްޔިތުންގެ ދުޅަހެޔޮ ސިއްހަތަކަށް ވަރަށް މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ސަރުކާރުން ސިފަކުރައްވަނީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ބިންގާ އަޅުއްވަމުން ގެންދަވާ ކަމަށް ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. الرجيم. بسم الله الرحمن الرحيم. إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ށަވިޔަނި ފޭދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. ށަވިޔަނި ފޭދޫ އެފްއާރްސީގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު އަދި އަރިހުގަ ށަވިޔަނި ފޭދޫ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވާލަން. ޝުކުރިއްޔާ. ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ށަވިޔަނި ފޭދޫގަ ޤާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ އެޅުމަށް ހަވާލުކޮށްފަ މި ވަނީ އެމްއޭސީއެލްއާ. ސަރުކާރުގެ މި ކުންފުނިތަކާ މި މަޝްރޫޢުތައް ހަވާލު ކުރައްވަމުން ގެންދަވާ އިރުގަ ހަމަ މި މަޝްރޫޢުތައް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަން އެ ކުންފުނިތަކުން ދެއްވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ވެސް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އެޅުމަށް ހަމަޖެހިފައިވާއިރުގަ އެމްއޭސީއެލްއިން ވިދާޅުވެފަ ވަނީ މި ހުރިހާ މަޝްރޫޢުތައް ވެސް މި ތާވަލާ އެއްގޮތަށް ނިންމަވާ އަދި މި ހަމަ މަޝްރޫޢުތައް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަން ދެއްވާ ކަމަށް. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތަކާ އަދި އެ ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ބައްދަލުވުންތައް ވެސް ވަގުތުން މި ކަވަރޭޖް މެދުވެރިކޮށް ގެނެސްދެމުން ދާނަން. އަދި މީގެ އިތުރުން ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިތަކުގައި ވެސް ގެނެސްދެމުން ދާނަން. ނަމަވެސް މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.